많은 사람들이 동물들과 함께 살아가고 있지만 올바르게 양육하고 관리를 하고 있을까요? 동물과 같이 살아가는 사람이 보다 동물과 원만한 관계를 유지할 때 감정적 충만까지도 기대할 수 있기에 그 동물이 어떤 동물인지에 대한 지식과 정상적인 행동의 이해가 선행되면 좋겠죠. 하지만 전 세계적으로 빈번하게 발생하는 동물의 유기, 학대, 방치 등의 문제들은 동물에 대한 낮은 윤리의식과 동물의 정상 행동에 대한 잘못된 이해에서 비롯되고 있어요. 현재 동물보건과 교수로 재직 중인 작가는 진료수의사로 활동했으며 수의업을 포함한 동물과 관련된 산업 종사자들, 보호자들에게 동물에 대한 올바른 지식과 정보를 바탕으로 책임감과 윤리의식이 필요하다는 생각으로 책을 집필했어요. 동물 행동에 대한 이해를 바탕으로 보호자는 동물을 책임감 있게 양육하고 종사자는 동물을 안전하고 윤리적으로 치료하고 관리한다면 동물의 복지 향상은 물론 함께 살아가는 사람들에게도 도움이 되지 않을까요?